ప్రయాగరాజ్ కాడనే తొక్కిసలాటై మస్తు మంది పానాలు పోయినాయంటే అదే కుంభమేళాకు పోదామని ప్రయాణమైన భక్తులు ఢిల్లీలో రైలు కోసం ఎదురు చూస్తుంటే తొక్కిసలాట అయిందట. ఒక్కరు కాదు ఇద్దరు కాదు ఏకంగా 18 మంది పానాలు ఆయంత గాలే కలిసిపోయినాయట. కొంతమందికి ఆయపాయనే ఉన్నదట. అగో చూసినరా, అంతమంది ఒకటే పారి దేశ రాజధాని ఢిల్లీలో ఉన్న రైల్వే స్టేషన్ల 13, 14, 15 ప్లాట్ఫామ్ల కాడికి ఒకటే పారి మంది ఏరే వరకల్లా ఎటు వశపోక ఒకళ్ళు నూకేసుకొని తోసుకునే వరకల్లా ప్లాట్ఫామ్ నెంబర్ 16 కాడ ఎలివేటర్ కాడ ఎక్కువ మంది ఒత్తుకున్నారు. శానసేపు ఏమి ఒత్తుకున్నారు. హుషారున్నోళ్ళు మీదికి అయిపోయినరు, హుషారు లేనోళ్ళు కింద అయిపోయే వరకల్లా కాళ్ళ కింద పడితే ఏమున్నది కస్తపిస్తదొక్కుడు. దమ్మెల్లక 18 మంది పానాలు చూస్తున్నంత సేపట్లో పోయినాయి. మరి అట్లా ఒకటే పారి అంతమంది ఎగబడుతుంటే రైల్వే ఆఫీసర్లు ఏం చేస్తున్నట్టు అంటే ఎంతమందినని వాళ్ళు కూడా కంట్రోల్ చేస్తారు చెప్పుండ్రి. మైకుల కుంభమేళ ప్రయాగరాజుకు పోయేటందుకు ప్రత్యేక రైలు వస్తుందని అనుడు ఆలస్యమే లేదు. మంది ఒకటే పారి ఎగబడే వరకల్లా అంతమంది జీవిపోయింది. ఇంతమందికి లేని పరిశాను. అంతేకాదు ఇంకో 40 మందికి కూడా ఆయపాయ అన్నట్టే ఉన్నదట. వాళ్ళను దవాఖానా కేసుకపోయి ట్రీట్మెంట్ అందిస్తున్నారు. ఉత్తరప్రదేశ్కు పోయేందుకు కావాల్సినన్ని రైలు వేసినాము, ఎంతమంది భక్తులైనా ప్రయాణం కట్టొచ్చు. ఎటువంటి తక్లీఫ్లు ఉన్నాయని దేశ ప్రధాని నరేంద్ర మోడీ సార్ కాన్నుంచి యూపీ ముఖ్యమంత్రి యోగి ఆదిత్యనాథ్ సార్ దాకా చెప్పిరి. మళ్ళా ఈ తిప్పలేందో తీర్థయాత్రల కానీ పోతే తిరిగిరాని లోకాలకు పోయిరి అని బాధపడ్డోళ్లే కానీ పడనోళ్ళు లేరు. ప్రభుత్వాలు ప్రత్యేక రైళ్లు వేసుకుంటా ఏర్పాట్లు చేస్తున్నాం అంటుంటాయి. మళ్ళా ఇట్లా ప్రజల పానాలు పోతుంటాయి. ఏం ఏర్పాట్లో ఏమో అంటుర్రు ఏముచ్చటిన్నోళ్ళు.